މީގެ ކުރިން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެތަކުން އެންމެ ގަދަޔަށް އިވޭ ވާހަކަޔަކީ، މައްސަލަތައް ފުނިޖެހިފަ އޮންނަނީ ވަންނާނެ ތަނެއް، މަސައްކަތުގެ މާހައުލު، ވަސީލަތް، ފައިސާ ނެތުމުގެ ސަބަބުން. އެހެންވެގެން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު އެންމެ ފުރަތަމަ ފެއްޓެވި ހުރިހާ މަސައްކަތެއް ހުއްޓާފަ ފަނޑިޔާރުންނަށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމްކުރީ. މިދިޔަ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ހުޅުވިގެން ދިޔައީ ކްރިމިނަލް ކޯޓުގެ އާ އިމާރާތް. އެ އިމާރާތް ހުޅުވުމާއެކީގަ ފަނޑިޔާރުންނަށް އެބައިމީހުން މަސައްކަތް ކުރޭނެ ފުރިހަމަ މާހައުލެއް ގާއިމްވެގެން ދިޔުމާއެކީގަ މައްސަލަތައް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ދޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަދި ކުރިއަށް އޮތް ތަނުގައިވެސް ބާރަށް ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދުވެސް މި ކުރަނީ އިއްޒަތްތެރި ރައީސް. ވާނުވާ ބަންދުގަ ތިބި މީހުންގެ ވާހަކަޔަކީ ހަމަ އެމްޑީޕީން ދެއްކި ވާހަކައެއް އިއްޒަތްތެރި ރައީސް. ވާނުވާ ބަންދުގަ ތިއްބެވި ބޭފުޅުން ވާނުވާއިން ވީއްލާ ކަންކަން އިންތިޒާމް ކޮށްދޭނަމޭ، ތިމަންނަމެންނަށް ވޯޓު ދޭށޭ ކިޔައިގެން ވެސް ދެއްކީ ވެސް އެމްޑީޕީން އިއްޒަތްތެރި ރައީސް. އަމަލެއް ނުކުރައްވާ. އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ވައުދުފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވާނުވާ ބަންދުގަ ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ވީއްލާފި އިއްޒަތްތެރި ރައީސް. މި ބޭފުޅުންނަށް މި އިއްޒަތްތެރި މަޖިލީހުގަ މި ވާހަކަފުޅު ދައްކަވަމުން ދާއިރު މިކަން ކަމެއް ހަނދުމައެއް ނެތް، ބެލިފަކައެއް ނެތް އިއްޒަތްތެރި ރައީސް. މިހާރުވެސް ތަފާސް ހިސާބު ނަންގަވާ. ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ސުވާލު ކުރައްވާ، ވާނުވާ ބަންދުގަ ތިއްބެވި ކިތައް ބޭފުޅުން އެ އޮންނަ އުސޫލުގެ ތެރެއިން މިހާރު ވީއްލާފަ ތިބިތޯ؟ އެހެން ނަމަވެސް ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމަށް އަންނަންވީ ބަދަލަކީ ތާރީހު ކަނޑައެޅިގެން މައްސަލަ ނިންމަންވީ އިއްޒަތްތެރި ރައީސް. ތާރީހު ކަނޑައެޅިގެން މައްސަލަ ނިންމަންވީ. ޝަރީއަތް ނިމެންދެން ބަންދުކޮށްފަ ޝަރީއަތް ނިމޭނެ މުއްދަތު ތާރީހު ދޭންވީ ފަނޑިޔާރުގެއިން އަޅުގަނޑުމެން ރައްޔިތުންނަށް. އެ އިތުބާރު އަޅުގަނޑުމެން ބޭނުންވަނީ ފަނޑިޔާރުންގެ ފަރާތުން. މި އިއްޒަތްތެރި މަޖިލީހުން މާލީ މިނިވަންކަން އަޅުގަނޑުމެން އެބަ ހޯދަދެން ފަނޑިޔާރުން. މި އިއްޒަތްތެރި މަޖިލީހުން ފަނޑިޔާރު މައްސަލަ ނިންމުމަށްޓަކާ ބޭނުންވާ ދެން ގާނޫނުގަ ހުރި ލޫޕްހޯލްތައް ބެއްދުމަށްޓަކާ ގެންނަންޖެހޭ އިސްލާހުތައް މިއޮއްގެން ގެންނަނީ ހަމަ ރާސްތާ ފަޓާސް ބަރިއެއްހެން މިއޮއް ނިންމަދެނީ އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، ދިވެހި ރައްޔިތުން ބޭނުން ވަނީ ކުށުގެ ވެށިން ވެއްޓަން ހުށައެޅި މައްސަލަ ހުށައެޅިގެން ބަލާ މީހާ، އޭނާގެ މައްސަލަ ނިމޭނެ ތާރީހު ދިވެހިރާއްޖޭގެ އެނގޭ ހިސާބަށް ދިޔައިމަ އެއީ އިންސާފާ އަރާ ހަމަކުރެވެނީ އިއްޒަތްތެރި ރައީސް. ﷲގެ ހެޔޮ ރަޙުމަތުން އަޅުގަނޑުމެންގެ މި ސަރުކާރުން، ރައީސް މުޢިއްޒުގެ މި ސަރުކާރުން ފަނޑިޔާރުން ދައްކާ ހުރިހާ މައްސަލަތަކެއް، އެބޭފުޅުންގެ ހުރި ހުރިހާ ކަންބޮޑުވުމެއް މި 20 ވަނަ މަޖިލީހުން އަޅުގަނޑުމެން ހައްލު ކުރާނަން. ދެން އަޅުގަނޑުމެން ބަލަން ތިބޭނަން ކުރިއަށް އޮތް އަހަރު މައްސަލަތައް ހިނގަނީ ކިހިނެއްތޯ، ކިހާ ބާރު ސްޕީޑެއްގަތޯ، ކިހާ ބާރު މިނެއްގަތޯ. އަޅުގަނޑުމެން ބޭނުންވަނީ ތާރީހު ކަނޑައެޅިގެން މައްސަލަ ނިމޭނެ ދުވަސް. ތާރީހު ނިމިގެން، ތާރީހު ކަނޑައެޅިގެން ބިލު ފާސް ކުރެވޭ ގޮތް. ގާނޫނު ހަދާ ބާރުން ބުނެވޭ ކަމުގަ ވަންޏާ މައްސަލަ ނިމޭނެ ގޮތް ފަނޑިޔާރުގެ އަދުލު އިންސާފުގެ ދާއިރާއިން ނިމެން ޖެހޭނެ، އެނގެން ޖެހޭނެ. އެޔަށް ހުރި ގޮންޖެހުންތައް ވިދާޅުވީމަ އެކަން ހައްލު ކޮށްދިނުމަކީ ވަލިއްޔުލްއަމުރުގެ މި މަސްއޫލިއްޔަތު. އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންދަވަނީ ކޮށްދެއްވަމުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން، އަޅުގަނޑު މި ވާހަކަ މި ބިލަށް ދައްކާއިރު، އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފުގެ ދާއިރާއެއް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިން ފަހުން އޮތް ގެނެސްދެއްވި ހައްލުތަކަކީ ކޮބާކަން އަޅުގަނޑުމެންގެ ވާދަވެރިންނަށް މިއުޅެނީ ނޭނގިގެން އިއްޒަތްތެރި ރައީސް.